เปิ้นว่า คณาติตา อโหสิจันติ แปลว่า ผู้ตี้ป่อยเวลาล่วงเลยไป โดยบ่เกิดประโยชน์ ผลก็คือความเสียใจ๋ ความเสียใจ๋ภายหลัง ดังตี้เฮาได้ฮู้กั๋นว่า ทั่วๆ ไปว่า วันเกิดเฮาฮู้แต๊ วันเกิดเฮาฮู้ แต่บ่ฮู้วันต๋าย เจ๊าสายบ่ายเย็น ก๋างคืนก๋างวัน เนี่ย วันจันทร์ อังคาร พุธ พฤหัส ศุกร์ เสาร์ วันใดบ่ฮู้ นะ นอกจากองค์สมเด็จสัพพัญญูพระสัมมาสัมพุทธเจ้า เต้าอั้นนะตี้เปิ้นจะฮู้นะ ดังกำกลอนค่าวจ๊อยเมืองเหนือเฮาเปิ้นว่าไว้แถมว่า สังขารธรรมเหมือนหลักกระตู้ บ่นิ่มเตี้ยงมั่นคงดี วันเกิดหากฮู้แน่แจ้งดีหลี วันต๋ายบ่มีใผจักฮู้ได้ นี่ ใผบ่ฮู้วันต๋ายสักคนน่ะ ศรัทธาญาติโยม เฮาจะเกิดวัน เกิดฮู้กะ แฮปปี้เบิร์ธเดย์ฮู้กะ แต่ว่าวันต๋ายนี่ใผบ่ฮู้นะ เนาะ เปิ้นมีกำกลอนไว้แถมบทนึ่งเนาะ คืนและวันพลันดับลงลับล่วง ท่านทั้งปวงรีบเสริมสร้างทางกุศล พึงพินิจคิดถึงรำพึงตน อายุคนนั้นไม่ยืนถึงหมื่นปี ดู แต่ว่าลูกวันพัดปู้นนะ ดาวพัดปู้นนี่เปิ้นว่า อายุคนแสนปี๋ ในตี้สุดแห่งพระธรรม โอ้ แต่จบแล้วเนอะ แต่จบละ เดี๋ยวก่อนเนอะ ในตี้สุดแห่งพระธรรมเตสนาก็โดยอานุภาพแห่งคุณพระแก้วเจ้าตังสามประก๋าน มีพระพุทธ พระธรรม พระสงฆ์ และก็บุพเจตนา อันเป๋นบุญกุศลของต้านเจ้าภาพเนาะ ต้านเจ้าภาพ ซึ่งก็เป๋นประธานตึงหลวงตึงหลายอะนะ ได้โฮมกั๋นบำเพ็ญกุศล อุทิศบุญกุศลไปหา ขอจุ่งเป๋นทิพยาน ติดต๋ามไปเถิงดวงวิญญาณของผู้ตี้ล่วงลับดับขันธ์ไปสู่โลกไปหน้า ได้ฮับทราบ หื้อได้ฮับทราบ โดยญาณวิถีตางใดตางนึ่งแล้ว จุ่งสำเร็จเป๋นปัตตานุโมทนามัย ดลบันดาลหื้อต้านได้ฮับความสุขเกษมสำราญ ในสัมปรายภพเบื้องหน้า ต๋ามความปรารถนาตี้ต้านจุทุกประก๋านโดยเทอญ แสดงพระธรรมเตสนาเรื่องมรณกาถา ก็ปอสมควรแก่กาลเวลา ก็ขอสมมุติยุติลงปลงไว้เปียงเต้าอี้ เอวังก็มีด้วยประการฉะนี้ สาธุ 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 อันนี้มรณกาถานะลุงเด้อ ว่าไปแล้วเนาะ ว่าไปแล้ว ก็มีเจ้าภาพอยู่ บึดก่อน บึดก่อนนะ เจ้าภาพเปิ้นมีอยู่ ปี้น้องตางป่ากุ้ย ตางงานป่าเส้าปู๊น ตาวังป้าว ปี้น้องตางเวงหนองหล่องนะ ก่อนตี้จะได้อ่านรายจื้อหรือว่ามีนิดหน่อย แล้วก็จะเอานิทานมาเล่าหื้อกั๋นต๋ามสัญญาเนาะ สัญญา สัญญา โอ้ เวลาทำจั่วโมงนึ่งอะ ดู โอ้ หลายอยู่นี่ ก็ว่าแหมกึ่งจั่วโมงอะเนาะ แหมกึ่งจั่วโมง แล้วก็จั่วโมงหลังนี่จะเปิดสายหื้อศรัทธาได้อู้ได้จ๋ากั๋นนะ แต่ว่าจะมอบนิทานเป๋นธรรมบรรณาการเน่อ ศรัทธาเน่อ คือทำคุณงามความดี ก็เป๋นตี้โปรดปรานของพญาเจ้าเมืองเน่อ นิทานเรื่องนี้ให้ชื่อเรื่องว่า สุมาณะช่างกลองดอกไม้ นี่ เป๋นจาใดลองฟังบ่เน่อลุงเน่อ ตั๋วหนังสือมันน้อยหน่อยนะ มันหนังสือบ่เก่านะ นิทานเรื่องนึ่งว่า ราชคเห เอโก กิละ สุมาโณ นามะ อโหสิ ตัง ดังได้ยินมาว่า ช่างร้อย เปิ้นฮ้อยดอกอะ ดอกมะลินะ ช่างร้อยกลองดอก ผู้มีจื้อว่า นะ ผู้มีจื้อว่านายสุมาณะนะ นายสุมาณะ ไอ้สุมนะก็หาเนาะ ไอ้สุมาณะ นายสุมาณะมาลา อยู่ในเมืองราชคฤห์ปู๊นเน่อ ลุงเน่อ ราชคฤห์อินเดียปู๊นนะ อันเนี้ยอินเดียหมดอะนะ ต้นกำเนิดเกิดของพระพุทธเจ้าเฮา เป๋นผู้ตี้เกยถวายดอกมะลินะ ดอกมะลิวันละแปดขนาน แปดทะนานน่ะดู โอ้ แปดทะนานนะ แก่พญาเจ้าปิมพิสารเนาะ นะ อยู่เป๋นนิจ ตึงวันตึงวันน่ะ แปดทะนานเนี่ยนะ ไปถวายพญาเจ้าปิมพิสารตึงวันตึงวันน่ะ ได้รับประทานเบี้ยเลี้ยงวันละ 8 บาท บ่ใจ้ แปดกหาปณะนะ แปดกหาปณะนะ เอกทิวสัง ยังมีอยู่หั้นวันนึ่งเนาะ นายสุมาณะนี่ก็ไปเก็บดอกมะลิได้มา ได้มาแล้วก็กลับมาเนาะ จะปิ๊กไปสู่บ้านสู่เมืองนะ จะปิ๊กไปบ้าน นายสุมาณะนี่ก็มีภรรยาแล้วนะ เปิ้นมีครอบครัวแล้วนะ แล้วก็เก็บดอกมะลิไปแล้วจะปิ๊กบ้านปิ๊กจอง ก็ไปปะใส่องค์พระพุทธเจ้า แล้วก็พระสังฆะพระสงฆ์ ปาบริวารเนาะ จะไปภิกขาจาร หรือว่าอาจจะเข้าไปตางในเขตพระราชฐาน เตียวบิณฑบาต พระพุทธเจ้าเปิ้นจะไปบิณฑบาตภิกขาจารกับสังฆะพระสงฆ์ตังหลายเนาะ นายสุมาณะนี่มีจิตเนาะ ไปปะใส่เปิ้นบ่ได้มีจิตปสาทะ ความเลื่อมใสนะ กึ๊ดว่าจะถวายดอกไม้มะลิแก่พระพุทธเจ้านะ จึงกึ๊ดในใจ๋ว่า เอ๊ะ ถ้าเฮาบ่ได้ถวายดอกไม้แก่พระราชา พระราชาก็จะทรงพระกริ้วเนาะ ทรงโขด ทรงกริ้ว ทรงกริ้วเนาะ แล้วก็ลงโต้ษอาชญา อาญา เป๋นประก๋านใดก็ต๋ามเต๊อะนะ เออ นะ เปิ้นจะโขด จะทรงพระกริ้ว จะหื้อก็ต๋ามนะ เอ้ยนะ เฮาจะขอปู๋จาพระพุทธเจ้า เป๋นประเสริฐ เป๋นประเสริฐตึงจาตินี้แล้วก็จาติหน้า นี่ ตึงสองจาติ ตึงจาตินี้แล้วก็จาติหน้า ถ้าเฮาไปถวายหื้อแก่พระราชาก็จะได้มีผลแค่จาตินี้จาติเดียว นี่ กึ๊ดดังนั้นแล้ว เอิงเอยนะ เมื่อกึ๊ดดังนั้นแล้วก็รีบไป ก็ไปเลย เป๋นลิเกไปแล้วกะ กึ๊ดได้ดังนั้นแล้วก็ไปเลยนะ ไปยินดีนะ ยินดีในก๋านสักการะปู๋จา นายสุมาณะก็จึงกำมานะ กำมาดอกไม้มะลินะ มันเป๋นดอกเป๋นตูมเนี่ย เปิ้นเอามาห้อยอย่างนั้นเนาะ เป๋นดอกเป๋นตูมนะ ก่ำลังเก็บมาใหม่ๆ แต่กำมือแล้วก็ดอกมะลิก็ซัดโปรยเข้าตอกดอกไม้นะ ขึ้นไปนะ ทีแรกดอกมะลิก็แผ่นะ แผ่เป๋นต๋าข่าย เป๋นต๋าข่ายอยู่ในด้านบน ด้านบนเศียรของพระพุทธเจ้าและสังฆเจ้าตังหลายนะ ดอกไม้กำตี้สอง ก็เอาหว่านขึ้นไปแถม แผ่ไปต๋าข่าย เป๋นต๋าข่ายอยู่ในเบื้องขวา ในเบื้องขวาของพระหัตถ์ของพระพุทธเจ้า แล้วก็กำแถมกำนึ่ง ขว้างขึ้นไป แผ่บนไปนะ ซัดขึ้นไปบนอากาศ ก็แผ่ไปเป๋นต๋าข่ายนะ เบื้องซ้าย นี่ ไปตางเบื้องซ้ายแล้ว แล้วก็กำตี้สี่นะ กำตี้สี่ดอกไม้ก็เอาพื้อผายเข้าตอกดอกไม้ ก็แผ่ไปเป๋นต๋าข่ายอยู่เบื้องหลัง โอ้ ดอกไม้แผ่เป๋นต๋าข่ายสามด้านด้วยกั๋นเน่อลุงเน่อ มีสามด้านล้อมองค์พระพุทธเจ้า พระองค์เสด็จไปเถิงตี้ไหน ต๋าข่ายนี่นะ ต๋าข่ายดอกไม้ก็ต๋ามไปเถิงตี้หั้นวะ แล้วก็ผินแก่น ผินก้านนั่นนะ คือก้านมันนะ กิ่งก้านมันนะ เข้าตางใน ชูผินดอกไม้ขึ้นออกตางนอก งามเป๋นดี งามหูงามต๋า ตุ๊ลุงก็บ่ได้หันสักกำ ดอกไม้ตังสิ้นเนาะ ก็เป๋นตี้น่าอัศจรรย์แต๊ๆ นะ ดอกไม้ตังหลายก็เป๋นก๋านเป๋นอัน แผ่ขยายต๋าข่าย คุมพระพุทธเจ้าไปดังนี้ จาวบ้านจาวเมืองตังหลายเมื่อหันแล้วก็ปากั๋น โอ้ เลื่อมใสกราบไหว้ปู๋จา ศรัทธาถวายตานนะ มีศรัทธาถวายตานเป๋นอย่างยิ่ง ฝ่ายนายสุมาณะมาลาการเนาะ นายสุมาณะมาลาการนี่ก็จื้นจมยินดี หันษาเบิกบานในจิตในใจ๋ตี้ได้ตานดอกไม้ ตี้ได้ตานดอกไม้แก่พระสัมมาสัมพุทธเจ้าเน่อ เนี่ย แล้วก็ชมสักการะปู๋จาแล้วเนาะ ชมเครื่องสักการะปู๋จาของตนน่ะ เบิกบานจิตใจ๋ แล้วก็กลับไปสู่ตี้บ้าน บ้านของอันนายสุมาณามาลาการนั่นน่ะ บอกเหตุผลตี้ไปถวายเครื่องสักการะปู๋จาดอกไม้มะลิ มันเป๋นอัศจรรย์แต๊สูเอ๋ย อันเปิ้นอันผุยเข้าตอกดอกไม้นะ เป๋นตาข่ายอยู่สามด้านน่ะ ส่วนภรรยานี่ ภรรยาได้ฟังดังนั้นแล้วก็บ่มีความยินดีว่า เออ เนี่ย บ่มีความยินดี เปิ้นเรียกว่า ศีลบ่เต้ากั๋น ศรัทธาบ่เต้ากั๋นเน่อนี่นะ ไปตะไปเกิ่ง ไปตะไปเกิ่ง อันบุญของอันโผของเปิ้นน่ะ เออ ภรรยาได้ฟังแล้วก็บ่มีความปีติยินดีหยังสักอย่าง เดิดว่ามีความโกรธ โมโหโทโสหื้อแก่สามี กล่าวถ้อยคำอันหยาบจ๊า อันตี้บ่ดีฟัง มีประก๋านต่างๆ นานาเนี่ย แล้วก็ปาบุตรปาลูกไปน่ะ อันภรรยาน่ะปาลูกไป ไปเข้าเฝ้าพญาเจ้าปิมปิสารว่ะ กราบทูลซึ่งเหตุก๋ารณ์ตี้สามีได้ไปทำสักการะปู๋จา โอ้ พระมหากษัตริย์ได้ทรงพระฟัง ได้ทรงฟังเนาะ ดังนั้นแล้ว พระองค์ก็เลยทรงทราบว่า เออ นางหญิงผู้นี้นี่เป๋นคนพาลเนาะเนี่ย ไปเกิดเกิ่งเปิ้นทำคุณงามความดีนาตี้จะปัตตาอนุโมทนา เป๋นคนพาลเนาะเนี่ยนะ ก็มีสันดานตี้ว่าบ่เหลื่อมใสในก๋านสักการะปู๋จา พระองค์ก็เลยไล่แม่ญิงคนนั้นปิ๊กบ้านในกาละนั้น นี่ ตัสมิง ขเณ ในขณะนั้นพญาเจ้าปิมปิสารเนาะ นะ ก็ไปถวายก๋านต้อนฮับ นะ องค์พระสัมมาสัมพุทธเจ้า พร้อมกับพระสังฆเจ้าตังหลาย ก็ทรงว่า ฮู้ว่า พระพุทธเจ้าก็ทรงฮู้ว่าพญาปิมปิสารเจ้า มีพระทัยเหลื่อมใสในก๋านสักการะปู๋จา พระศาสดาก็ทรงกรุณา พระกรุณาเนาะ ก็จะสงเคราะห์นายสุมาณามาลาการ เปื้อจะสงเคราะห์นายสุมาณามาลาการโดย พระพุทธองค์จึงส่งบาตรหื้อแก่พญาเจ้าปิมปิสาร ทรงประทับแตบหน้าพระลานเนาะ พญาปิมปิสารก็เลยถวายเนาะ ถวายข้าวภิกขาหารแด่พระพุทธเจ้า พระพุทธองค์ก็ทรงกระทำภัตตกิจคือฉันแล้วเรียบร้อย ก็อนุโมทนาเตสนาโปรดพญาเจ้าปิมปิสารพร้อมกับข้าราชบริพารตังหลาย แล้วก็ถวายนะ ถวายพระพร ลาสู่พระเชตวัน นี่ ดอกไม้ตังหลายก็ยังล้อมพระพุทธองค์ มาตราบจ๋นเถิงวิหารแหวะดู โอ้ ดอกไม้ก็เรียงรายอยู่แถบซุ้มพระทวารในกาละนั้นเนี่ย อัตถโข พิมพิสาโร ในครั้งนั้น พญาเจ้าปิมปิสาร ก็มีพระทัยเหลื่อมใสในก๋านปู๋จานะ จึงรับสั่งหื้อนายสุมาณามาลาการเนี่ย เข้ามาเฝ้า แล้วก็พระราชทานทรัพย์ โอ้ เป๋นก๋านทำดีแล้วเนี่ย เปิ้นก็เลยพระราชทานทรัพย์เจ็ดสิ่งอะ มีหยังพ่อง มีเจ็ดสิ่ง สิ่งละแปดอัน สิ่งละแปดอย่างก็คือ จ๊างแปดเจิก จ๊างแปดเจิกก็คือแปดโตนะ ม้าแปดโต ข้าญิงแปดคน ข้าจายแปดคน นางนารีรูปงามแปดคน บ้านสวยแปด เงิน 8,000 ตำลึง นี่ หื้อนายสุมาณามาลาการได้ฮับพระราชทานรางวัลเป๋นอันมาก อันเป๋นอันมาก ด้วยผลอันตี้ตนได้กระทำปู๋จา นะ ปู๋จา แล้วก็ต๋อนนั้นก็มีพระอานนท์เนาะ พระอานนท์ซึ่งเป๋นพุทธอุปัฏฐาก ปัดวีอยู่ตังหลังตลอดเวลา จึงทูลถามพระพุทธเจ้าว่า เออ นายสุมาณามาลาการนี่กระทำพุทธปู๋จา มีผลเป๋นนักหนาเนาะ นะ ไปหน้า ไปในเบื้องหน้านั้นจะได้เป๋นอย่างใดจา เนี่ย พระพุทธองค์ก็เลยทรงตรัสว่า ดูก่อนอานนท์ นายสุมาณามาลาการนี่ทำพุทธปู๋จาครั้งนี้นะ เสมอด้วยจีวิตอินทรีย์ของตนเอง หื้อผลในจาตินี้แล้วก็จาติหน้าตวย นายสุมาณามาลาการนี่จักได้เกิดมา จักบ่ได้เกิด จักบ่ไปเกิดตี้อบายแน่นอนนะ แล้วก็จะได้มาบังเกิดตี้มนุษย์แล้วก็เมืองสวรรค์ ขั้นชาติตี้สุดตี้มาเกิดในมนุษย์โลกเมืองคนก็จะได้มาเป๋นพระปัจเจกพุทธเจ้า มีจื้อว่าพระสุมนะ แล้วก็จะเข้าสู่พระนิพพาน ดังตี้ประธานวิสัชนามาฉะนี้ จบนะ อวสาน จบแล้วเน่อลุงเน่อ อันนี้นะ ศรัทธาญาติโยมตังหลาย ตานเนี่ยบ่ใจ้ว่าตานกาเงินกาทองดู แล้วว่าไปวัดไปทำบุญ บ่ใจ้ว่าเกี่ยวกับเงินกับทองดู ก็ข้าวน้ำโภชนาอาหารแล้วมาตานกับข้าวแล้วบ่ใส่ซองก็ได้ลูเนาะ ดอกไม้น่ะ เปิ้นตานดอกไม้ดู ยังได้ไปผุดไปเกิดในเมืองสวรรค์น่ะเนาะ ศรัทธาญาติโยมตังหลายเน่อ จะไปลืมนะ กิ๋นตานไปใจ๋ๆ เน่อลุงเน่อ เนาะ เอาละ ตุ๊ลุงก็ขอยุติก๋านบรรยายไว้เต้าอี้ก่อน ตุ๊ลุงจะประกาศรายจื้อก่อนเน่อ ขอบคุณตังคุณแม่จันติ๊บ แม่จันติ๊บนี่เปิ้น แสงทอง เปิ้นเป๋นจ่างซอ โอ้ ซอจัดโมนน่ะ นับว่าเป๋นบุญนาหลัง นับว่าเป๋นบุญเก่าตี้ตุ๊เจ้าได้มาบ้าน เปิ้นซอหำตุ๊ลุงเหมือนกั๋นน่ะ กับต้านพระครูวิมล สุตตาภรณ์ เปิ้นก็โฮมทำบุญ นิมนต์ตุ๊ลุงไปเตศน์ธรรม เตศน์ธรรมบารมีตี้ตุ๊ลุงเตศน์ว่านะกะนะ แล้วก็เปิ้นก็ทำบุญมา โอ้ย เปิ้นเล้งถวายภัตตาหารเพลกิ๋นปอบ่เสี้ยงนะ ไอ้ม่วงดำบุกวัดก็มี มีสะปะเนาะ ต้องขอบคุณเน่อ ขอหื้อคุณแม่จันติ๊บ แสงทองนะ เปิ้นอยู่ป่ากล้วย ตำบลต้าวังตาล อำเภอสารภี เปิ้นเป๋นจ่างซอ เปิ้นก็ยังซออยู่เน่อ วันนั้นเปิ้นยังซอหำอยู่นะ อี่แม่มีสุขภาพสมบูรณ์แข็งแรงเน่อ ปุโธ่ เปิ้นแข็งแรงเน่อ เตียวหมอนะ อายุ 73 แล้ว เปิ้นเป๋นแม่ก๊านางกาดดู ไปขายโค รถเปิ้นมีสองคันน่ะ รถเครื่องน้ำมันก็มี รถเครื่องไฟฟ้าก็มี เตียวก็ง่าย ขอบคุณนะแม่เน่อ วันนั้นเปิ้นยกครู เปิ้นเปลี่ยนคันครู แล้วก็นิมนต์ต้านพระครูวิมล สุตตาภรณ์เนาะ รองเจ้าคณะตำบลแม่แรง เจ้าอาวาสวัดดอนน้อย เปิ้นอุตส่าห์ได้เมตตาเอารถมาฮับตุ๊ลุงเถิงบนดอย ไปตวยกั๋นอู้กั๋นไป อ่ะเนาะ ศรัทธาเนาะ แล้วไปแว่ตี้วัดต้าใหม่อินะ โอ้ ไปแอ่ววัดต้าใหม่อิ โอ้ย วัดเปิ้นงาม เป๋นวัดท่องเที่ยวนะลุงเน่อ กุฏิก็งาม หยังก็งามหมด เปิ้นมีอาหารป๋า เปิ้นกึ๊ดเปิ้นสร้าง โอ้ วัดเปิ้นงามแต๊ๆ มีข้าว เปิ้นปลูกนาตวยว่าลุงนะ ก็ไปปะกับอาจ๋ารย์พระครูพิสาร พระมหาไพศาลเนาะ ด็อกเตอร์นะ ก็ยังหนุ่มยังแน่นอยู่นะ ศรัทธาญาติโยมตังหลาย หนุ่มแล้วตุ๊ลุงจัดหนักอะนะ เปิ้นปิ๊นว่าเปิ้นฮู้จักมักคุ้นกั๋นตึงพระครูวิมลสุตตาภรณ์ เปิ้นก็เอาไปผ่อ ก๋านกึ๊ดก๋านสร้าง ก๋านแป๋งกุฏิ กุฏิหลังนึ่ง 700,000 นะลุง ไม้ตังนั้นนะ แล้วก็มีพระน้อยพระเณรกั๋นจะหลายเนาะ เอาละเนาะ ขอบคุณเนาะ แม่จันติ๊บหนึ่งซอง กัณฑ์เตศน์กัณฑ์ธรรม แม่กิมหลั่น แม่กิมหลั่นนะ อันนี้เปิ้นร่วมทำบุญก้าน้ำก้าไฟโตย แม่กิมหลั่นนี่ก็เปิ้นเอายำหนัง ยำหนังมาเนาะ ดวงสว่างแค่ใด ถ้าว่าอ่านผิดพลาดประการใดก็สุมาเน่อ แม่กิมหลั่นเน่อ แม่กิมหลั่นนี่ ดวงสว่างนะ หนึ่งซอง ขอบคุณเน่อ แม่นิชชานันท์นะ พยัคฆ์สาเนาะ ร่วมทำบุญ อันนี้ปี้น้องบ้านโบกโคกเหนือเน่อ แม่กิมหลั่นก็เหมือนกั๋นเน่อ บ้านโบกโคกเหนือนะ ร่วมทำบุญ อันนี้ก็แถมหนึ่งซองนะ แล้วก็มีแม่สมพิศกั๋นเนาะ แม่สมพิศ แก้วยองผาง แม่สมพิศอะ ใผฮู้จักพ่อง อันนี้เปิ้นอยู่หนองแฝก สารภี เจียงใหม่ปู้นเน่อ ร่วมทำบุญ บ้านเดิมเปิ้นอยู่หนองสลิงอะ แม่สมพิศนี่นะ สมพัดก่ะ สมพัด อ๋อ สมพิศนี่นะ แก้วยองผาง เปิ้นเป๋นคนยอง ฟังตุ๊ลุงตึงวันละไอ้ดู เปิ้นว่านะ อยู่หนองสลิง บ้านเดิมเปิ้นอยู่หนองสลิงเนาะ ก็ร่วมทำบุญมาหนึ่งซองเน่อ ขอบคุณเน่อ แล้วก็มีแม่ป้อสมศักดิ์ แม่เพ็ญขาวเตี้ย อันนี้ก็อยู่ต้าจ๊างเน่อ ต้าจ๊าง เวียงหนองล่อง เปิ้นก็ร่วมทำบุญ อุทิศบุญกุศลแผ่ผายใยบุญไปหาจิตตดวงวิญญาณของป้อน้อยปัน แม่อุ้ยเงินเน่อ จินาอิ แล้วก็นายอเนกก็ตานไปหาป้อสอนชัย ชัยกวิน โตย ขอบคุณเน่อ เอาปอนนี้ก่อนตึงหลวงตึงหลายเน่อ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้วเนาะ ประกาศข่าวสารงานบุญสองสามงาน ก็ขอเจิญโฮมทำบุญนะ สรงน้ำพระธาตุ ประเพณีสรงน้ำพระบรมสารีริกธาตุเจ้า แล้วก็ใส่ขันดอก 32 มหาบารมีตี้วัดกู่งูเหลือมวันนี้แล้วเน่อ ศรัทธาเน่อ วันตี้ 1 วันเนี่ย วันแต๊แล้วนะ ก็ปากั๋นไปกิ๋นไปตานเน่อ ตี้วัดกู่งูเหลือม พระอธิการประสบโชควิสุทธิธารี หรือว่าตุ๊ปี้หนึ่งเนาะ เปิ้นก็จัดภายในนะ โธ่ ต๋ามกู้เตื้อเนี่ย ปุโตมีรำวงย้อนยุค มีมวย มีหยังหมดอะ ปุโตโมนเน่อ แต่ปี๋นี้ก็จัดภายในก่อนเนาะ ขอบคุณเน่อ อ้าว แล้วก็ขอประกาศวันตี้ อันนี้ก็เจิญโฮมพิธีทำบุญฉลองอายุวัฒนมงคลครบ 73 พรรษา 53 ของเมตตาบารมีธรรมหลวงป้อพระครูกัลยาณธรรมนิวิทย์ ครูบาเจ้าเสาคำ อันเป๋นลูกศิษย์กุนกุฏิ ลูกศิษย์กตัญญูของครูบาเจ้าสุรินทร์ สุรินโทนะ อันเป๋นเจ้าวัดวัดหลวงศรีเตช เจ้าคณะตำบลสลีเตชเน่อ ในวันอาทิตย์ตี้ 4 กรกฎาคม ใก้มาแล้วเนาะ ใผจะเป๋นเจ้าภาพสังฆทานพระสงฆ์พิธีนะ ก็ไปฮับเป๋นเจ้าภาพได้ชุดละ 2,000 บาท แล้วก็ทุนการศึกษาพระเณรทุนละ 1,000 บาท ทุนการศึกษานักเรียนทุนละ 300 บาทเนาะ อันนี้ก็เป๋นเจ้าภาพกั๋นได้เน่อ เบอร์โทรของหลวงป้อต้านพระครู 081 883 1147 นะ ครูบาเสาคำเน่อ ครูบาเจ้า 081 883 1147 อันนี้ก็เป๋นครูบาอาจ๋ารย์ตุ๊ลุงเหมือนกั๋น เอา แล้วก็ขอประกาศข่าวสารงานบุญแถมกำนึ่งว่า ใผจะไปโฮมทำบุญ วัดห้วยโทงหมู่ 8 นี่เปิ้นสร้างศาลาเน่อ สร้างศาลาโฮม เป๋นเจ้าภาพกระเบื้องมุงหลังคาศาลาได้ แผ่นละ 20 บาท ติดต่อสอบถามได้ตี้พระอาจ๋ารย์อุดร จันทธัมโม เบอร์โทรศัพท์ของเปิ้น 095 953 2495 095 953 2495 เน่อ แต่ว่าใผจะไปฮอมบุญตี้แม่จงดี เชื้อกันทา ก็เจิญได้เน่อ อันนี้ก็คุณแม่จงดีก็ฝากประกาศมาว่า โอ้ ปี้น้องปางป้อยนี่ได้ 500 ป๋ายแล้วนะเนาะ แม่อามเขาน่ะ แม่อามเขาเนาะ แล้วก็ขอเจิญโฮมทำบุญตานเสนาสนะต่างๆ มีโต๊ะนอนกา ศาลากานี่ ศาสนวัตถุของวัดดอนน้อย ตำบลแม่แลง ในวันตี้ 11 กรกฎาคมเน่อ 64 นี่นะ ปี้น้องตังตาวังตานก็จะมานะ โดยเมตตาบารมีธรรมอาจ๋ารย์พระครูวิมลสุตตาภรณ์ รองเจ้าคณะตำบลแม่แลง เจ้าอาวาสวัดดอนน้อยเน่อ นะ โต๊ะนอนกาหยังกาต่างๆ เนี่ย ไปโฮมกิ๋นโฮมตานกั๋น 11 นะ 11 กรกฎาคม เปิ้นจะตานเถาะ เปิ้นจะปอยหลวงแถมกำนึ่งอยู่ ก็ขอแสดงความอาลัยในก๋านจากไป ขอแจ้งข่าวมรณภาพเน่อ พระสังฆาธิการ โดยว่าต้านพระครูอดุล ขันตยาธร ตุ๊ลุงสอน ขันติโกเน่อ เปิ้นมีอายุอยู่ 73 พรรษา 44 อดีตเจ้าอาวาสวัดสันติวนารามนะ วัดสันติวนาราม ซึ่งก็หรือว่าเปิ้นอยู่ตำบลหนองล่องเนาะ อำเภอเวียงหนองล่อง เปิ้นได้มรณภาพลงด้วยอาก๋านหัวใจ๋ โรคหัวใจ๋วายเฉียบพลันนะฮะ เมื่อวันอังคารตี้ 29 มิถุนา 64 ในเวลา 22.40 น. เนาะ ก็ปากั๋นไป เมื่อคืนนี้ก็ผ่านไป ว่าเปิ้นสรงน้ำศพละนะ ทุกคืน ทุกคืนเปิ้นจะมีเตสน์มีสวดทุกคืนเนาะ ก็ปากั๋นไปเนาะ ศรัทธาเนาะ โอ้ อันนี้ไม้กุนก๋างวัดจ้วยกั๋น ลิดกั๋นฮ้านจ้วยกั๋นเนาะ ออกงานศพตุ๊เจ้านี่เป๋นงานหน้าหมู่นะ เป๋นงานหน้าหมู่นะ ก็จ้วยกั๋น เป๋นงานส่วนรวมเนาะ ก็ปากั๋นไปนะ แล้วก็ศรัทธาญาติโยม อันตี้เปิ้นได้กิ๋นได้ตานไปก็ดีเนาะ ขออนุโมทนา ยินดีกับปี้น้องศรัทธาเนาะ ตี้เปิ้นไลน์เข้ามาก็ตั๊กตางไลน์ เมตตาบารมีธรรมอาจารย์ต้านเจ้าอธิการวิชาสุจินโนเนาะ อาจารย์เจ้าคณะตำบลม่วงน้อย เจ้าอาวาสวัดป่าตาลเนาะ ตั๊กตายมาก็ขอกราบไหว้สานะครับเด้อ ตุ๊ปี้ชา แล้วก็ตั๊กตายไปตังอาจ๋ารย์ตวยเน่อ อาจ๋ารย์สุทัศน์ กันทวงศ์ กันทวัง กันทวัง ยังเหมือนกั๋นนะ เต๊อะ อย่างแม่บุญยงนี่กันทวงศ์น่ะ แม่บุญยงนี่ชอบเพลงเก่าดู แล้วก็ตังป้อเสริมศักดิ์เขาดอ มหาวงศ์เนี่ย ปี้น้องโบกก้างศิลป์ แม่เสี่ยวซำรวยเขาก้า แม่บัวหลานจำปาอินเขานี่นะ เอิ้นไปตังป้อนาแม่เพ็ญเน่อ วงศายะ เป๋นโยมป้อโยมแม่ของต้านพระครูปลัดทนง ชยาภรโน ตุ๊ปี้หนุ่มเฮาเนี่ยนะ ปู๊นไปอยู่แสนตุ้นหมื่น ป้ออ้ายแม่น้อย หีบทอง สันโป่ง แม่ริมตวยเนาะ แล้วก็แม่บุญยวง แม่น้อย แซ่พันธุ์ แม่จันสม พันธุ์สมบัติ เอิ้นไปตางนั้นตวย แม่น้อยจุ่มแก้ว สุวรรณวิหารตวย เอาตั๊กตังไลน์มาแต๋มก็มี ยายแดงดอกตาล่อมเน่อ ฟ้าประทาน เจ้านี้ก็ฟังอยู่เน่ออี้นะ แล้วก็เมตตาบารมีธรรมอาจ๋ารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจตวย เจ้าชายเก้าเผ่า เจ้าชายเก้าเผ่าเนี่ย ฟังอยู่เน่อตุ๊ลุงนี่นะ ลุงนัดรถเดือน เหล่าป่าฝาง อันนี้คนขับรถโชเฟอร์ประจ๋ำของครูบานะ เจ้าคณะอำเภอแม่วางตวย ปี้น้องบ้านไก๋ แม่จิรพันธ์ โมป้อ ฟังอยู่เน่อตุ๊ลุง เปิ้นอยู่ปู๊น หนองบัว แม่ขจารนะ ขอบคุณเน่อ แม่หลวงสายฝน จันทร์กุลนะเน่อ ฟังเพลงเก่าม่วนดี แม่ครูทองคำ ทิวงศ์คำ จากเสาหินปู๊นเน่อ ศรีบัวบานเนาะ โยมสุนี กองบุญตวย ฟังอยู่เน่อตุ๊ลุงนี่นะ แม่แดงอัมพร แตนดอกไม้ตวย แล้วก็แม่จันเพ็ญ คำโพธา เจริญปอนเน่อ แม่จันเพ็ญเน่อ แล้วก็ ปุ๊บปุ๊บปุ๊บ นี่ อันนี้หยังพวกเนี่ย ตั๋วต่างประเทศนะ ตุ๊ลุงก็อ่านได้นะ ปี้หนานศักดิ์ศรี ปี้หนานศักดิ์ศรีนะ สันป่าตอง อันนี้โฆษกเสียงทอง แต่ตกงานอยู่ ฟังอยู่เน่อตุ๊ลุง อ้ายบารมี วังชัยชิดตวยเน่อ ไหว้สาตุ๊ลุงครับ ตุ๊ปี เปิ้นฮ้องตุ๊ปี อุ้ย กิ๋นข้าวลำนำละ อ้ายสุรชัย เหมืองจีหลงเน่อ สุรชัย เหมืองจีหลงนะ ฟังอยู่ตุ๊ลุง แม่แสงเอ้ย สุติวงศ์ตวยเน่อ จากดอยสะเก็ด แม่สายพิณ กัลยา จังซอ ขอบคุณเจ้า อีโด แม่เดือนเพ็ญ ทิมหว่างตวยเน่อ ฟังอยู่เจ้าตุ๊ลุง ป้อหลวงมงคล ป้อหลวงมงคล มูลชีพนี่เปิ้นอยู่หนองเงิกเน่อ เปิ้นก็ฟังเพลงเก่าม่วนดีนะ แม่สุทัศน์ ดีมูล ยายปั๋น แม่กันหา แม่กันหานี่ใหม่ป่าฝางเนาะ ไฮดุง แม่พันธุ์ ทาวันนะเน่อนะ แล้วก็มีโยมสมเกียรติ จิกุณนะ จินกัน แม่ฟองคำ ติ๊บแก้วนะ มีแล้วก้านะ อ้าว จบตะเอียน โอ้ มีอยู่แล้วนะ ดู โอ้ มีจังหลาย ยายไข่แก้ว บ้านเซ้งตวยเน่อ ยายไข่แก้ว เจริญปอนเน่อ แล้วก็ บรึบ นี่ แล้วก็ชมรมนักวิทยุ ซีบี สมัครเล่นดอยหลังถ้ำ อ้ายนิกร ชัยน้อยเน่อ อันนี้หัวหน้าเผ่า เออ บ่ใจ้ อันแม่เบียดใหญ่นะ อ้ายนิกร แล้วก็โยมวันลาตวย โยมบุญช่วยบุญผลตวย ยายจันทร์ แน่ แล้วแม่จันทร์ เรือนสายเวงตะการ อำพันธ์ ยานัตตาล ปี้น้องบ้านหวายตวยเน่อ แล้วก็คุณแม่จงดี เชื้อกันทา จบบริบูรณ์เนาะ ศรัทธาญาติโยมตังหลาย ต๋อนนี้ไปก็สมควรแก่กาลเวลา ตุ๊ลุงก็จะมาฟังเปลี่ยนบรรยากาศเนาะ ฟังจากปี้น้องศรัทธาตี้เปิ้นฟังอยู่ก็จ๋า กาว่าตุ๊ลุงว่าคนเดียว พูกก็มาอยู่เน่อ แลงบึดก็มีอยู่นะลุงเน่อ แลงบึดก็จะเสาะหาธรรม ธรรมตี้ติดไปก็เป๋นธรรมของตุ๊อุ้ยนะ ธรรมตุ๊อุ้ย หลวงพ่อบุญปั๋น ปุญญธัมโม แลงบึดจะเอาธรรมตุ๊ปี๋สมเพชรมาติด เจริญพรยายน้อย แม่น้อย เจ้า ไหว้สาเจ้า ตุ๊ลุงยอง เจ้า เจริญปอน หน่อยเนาะ เจ้า คนเฮามนุษย์ในโลกสากล เกิดมาเป๋นคนบนพื้นโลกหล้า เฮามีความต๋ายรออยู่เบื้องหน้า บ่มีใผมาล่วงป๊น แล้วแต่บุญกรรมจักนำส่ำต้น ใผบ่หลีกได้สักราย วันเกิดแน่แต๊ บ่แน่วันต๋าย มนุษย์จริงจายเหมือนกั๋นทุกผู้ เมื่อยังบ่ต๋าย จีวิตต้องสู้ หาเลี้ยงดูปากต๊อง มีโคโรนา มันมาจ่องก้อง มาหวันของพัวพัน ตั้งกาดดีๆ โดยกั๋นป้องกั๋น อยู่บ้านตึงวัน ปลอดภัยเน่อเจ้า ปลอดภัยเน่อเจ้า กำยองวันละกำนะเจ้า วันนี้กำว่าผวีดอกไม้นะเจ้า ภาษาไทยแปลว่าโปรยดอกไม้นะเจ้า ผวีนี่แปลว่าโปรยนะเจ้า ไหว้สาเจ้า เจริญปอน ขอบคุณแม่น้อยกาดนัดบ้านดอนโลงเน่อ เปิ้นจะมาตานธรรมสามวัด จักก่าข้างคำนะ เอามาตอนเจ๊านี่ก็ได้นะแม่เน่อ มาก่อนภาษาได้ตกหื้อเณรเขาอะ เจริญปอน เจ้า ขอกราบไหว้สาครูบาสังฆะ บ่ละอยู่ท่าเอาปอน ได้ฟังธรรมะตึงบ่หม่นหมอง ฟังตุ๊ลุงยองความฮู้มากกว้าง กันใผได้ฟังคนนั้นตึงยามมีใจ๋เจยบานจุ่มยาว เปิ้นว่ามีทรัพย์สิ่งของเงินทองเติกเต้า ต๋ายแล้วบ่ได้เอาไป บาปกรรมมีแต๊ ฮู้แน่แก่ใจ๋ ติดตั๋วเฮาไปสู่ในโลกหล้า หื้อหมั่นทำบุญฝากไว้ปายหน้า จะได้สุขกายาเลิศล้ำ บุญกิ๋นบุญตานจะมาจ้วยก้ำ เฮาเป๋นฮ่มกว้างเฮาดี เถิงเป๋นเจ้าจ้างมหาเศรษฐี ศีลทานบ่มีใผบ่อวดอ้าง จื้อเสียงเฮาดีเถิงต๋ายกระด้าง ก็ยังมีคนอวดไหว้ ปีละหน้า เดี๋ยวอันตอน วันนั้นลืมวัด เดี๋ยวอันเพิ่มแหมน้อยนะเจ้าเนาะ เอาเลย เอาเลย ลืมเจ้า ถ้าผิดพลาดจะได้อภัยเจียมเน่อ บ่ใจ้ได้แป๋งกำเน่อปี้น้องจาวบ้าน คนบ่าเก่านั้นนุ่งสิ้นตี๋นก้านคอควาย ต่อถุงสะปายนุ่งเสื้อดำหม้อหอม เวลาแดดฮ้อนสุกกุกต๋าแล้วก็งาม บ่ใจ้ได้แป๋งกำใส่หมู่ลูกหมู่เต้า สมัยนี้เล่านุ่งเสื้อสายเดี่ยวเอวลอย มันหยังมาไก๋จอยวอยโบราณเก่าอั้น กระโปรงซ้ำสั้นเจียบจะหันของฟรี ฮักษาประเพณีเมืองเหนือไว้เต๊อะเจ้า หมู่ลูกหมู่เต้าจะไปลบหลู่ดูแควน ห้องก็ย้อมผมแดงยังฝรั่งมังค่า บ่ใจ้ได้แก๋งว่าเนาะปี้น้องคนฟัง ของมีสตางค์เอาไปเสริมดังกังเขียว สมัยบ่าเดี่ยวมันมีเป๋นความจริง บ่ใจ้สายพิณข้าเฮาอู้ยอ อี่แม่อี่ป้อจั้งหันก็คนฟัง ขอหื้อจดจ๋ำกำนี้ไว้เต๊อะเจ้า หมู่ลูกหมู่เต้าอย่าลืมของเก่าล้านนา อย่าได้ลืมวัดนะลืมวาตี้เกยสากราบไหว้ ตั๋วข้าหม่อนไท้ขอจบก่อนเอวัง ขอหื้อต้านผู้ฟังโจคดีเต๊อะเจ้า เงินทองนะของเขาขอหื้อไหลมาเทมา เหมือนดั่งแม่น้ำคงคามหาสมุทรใหญ่กว้าง สมใจ๋ใฝ่อ้างตี้ได้ยินเสียงสายพิณ เจ้า ขอหื้อร่ำรวยถูกหวยรางวัลตี้ 1 กั๋นเน่อ คลื่นสีขาว ชาวประชาของเฮาเน่อเจ้าเน่อ ครูบาอาจ๋ารย์ เป๋นก๋ำลังใจ๋หื้อทุกต๋นทุกพระองค์เน่อเจ้าเน่อ กราบไหว้สาเจ้าตุ๊ลุง กราบไหว้สาเจ้า สาธุเจ้า แม่สายพิณกัลยา โอ้ นี่ก็เปิ้นมาจ้อยมาซอ ขอบคุณเน่อ เจริญปอน เจ้า กราบไหว้สาเจ้า แม่สมภัทรอะ เจ้า แม่สมภัทร เจ้า แม่หย่อยสันทราย เจ้า เขาม่วนเนาะ อันนี้ซอประจ๋ำคืนเนาะ เจ้า ชัดเจนเลยเนาะ ลุงฝนจังหวัดทางพุ้น มีแหละ มีฝนแหละ มีสักหน่อย อันนี้ตกในหัวค่ำแล้ว โอ้ พอดีก่ะ พอดีก่ะ ขอบคุณแม่สมภัทรหลายๆ เน่อ อ๋อ ดังกอย กูเตอดัง กูเตอดังแฮงใจ๋ดีของแม่สมภัทรนะ คนนี้ดังกอย เอิ้นว่าตังบ่อเล็งนครเตอเน่อ ปันดอนตอง ท่านรองสวัสดิ์ รองวัดก๋ำแปงทิพย์ตวย น้ำดิบหลง ป้อสวัสดิ์นั้นล่ะเตอเน่อ อันนี้เป๋นเฒ่าแก่ตี้ตุ๊ลุงเคารพนับถือแถม ป้อครูศรีนวลแก้วสุขตวย น้ำดิบน้อยตวยนะ เจริญปอน กราบนมัสการครับตุ๊ลุง หลวงพ่อมานิตเนาะ ครับ ขอถวายความเคารพท่านมหาสมชาติ ถวายความเคารพท่านพระครูยง อภิวัฒนวิกรม และถวายความเคารพท่านอาจารย์นิพนธ์ ตลอดถึงอาจารย์สมเพชร จุ๊คู่จุ๊คน จุ๊ตั๋วจุ๊ต๋น และศรัทธาญาติโยม วันนี้ตื่นมาตี 1 ก็ได้ฟังตึงอาหารหูตี้แม่น้อยบุญยวง แสพันธ์ ถวายเพลงเนาะ อาหารหูอย่างตี้สองเป๋นบุญหูก็คือก๋านบรรยายธรรมะวันนี้ของตุ๊ลุงยอง ผมฟังทุกถ้อยคำ ได้สนใจ๋ในธรรมะหมดเนี่ย ตี้ตุ๊ลุงเตสน์ตะกี้นี่นะ เป๋นธรรมะบรรยายนะ ถ้าวันตี้เฮาขึ้นไปตามศาลาวัด ถ้าศาลาตี้อันดอยนางแก้วนะ ถ้าตุ๊ลุงจะลืม ตุ๊ลุงจะอัน ตุ๊ลุงวันนี้จะขอเอาตุ๊ลุงยองเอาคำผูกเนี่ย เน็บไปตวย เพราะจะเก็บไว้เป๋นธรรมะบรรยายในก๋างพรรษา เพราะเดือนนี้เดือนกรกฎาเป๋นเดือนเข้าพรรษา อย่างตุ๊ลุงว่าเนาะ แต่อย่างตี้สองก็ขออนุญาตตึงท่านอาจารย์บรรยงด้วยนะ ทุกสถานี วันนี้ตุ๊ลุงก็มีข่าวดีมาบอกเนอะ คือตั้งใจ๋ของศรัทธาจาวบ้าน ของตุ๊ลุงมานี่ตี้อยู่สำนักสงฆ์ฮ่อมบุญเนี่ย เรื่องก๋านจะเจาะบ่อบาดาลน้ำลึก โดยประมาณ 80 เมตรถึง 100 เมตร แต่เดี๋ยวนี้เจ้าศรัทธาตี้เปิ้นขนต่อเอสลอนมาบางนี้หื้อละ ก็จะได้ขอแม่อำพันธ์ ทาวันนะ แม่เกียงคำ รุ่งไพโรจน์ มาถ่าย แล้วก็ส่งเฟซส่งไลน์หื้อศรัทธาญาติโยมตังหลาย ศรัทธาตี้เปิ้นมาบริจาคเป๋นเงินสดมาแล้ว บ่าเดี่ยวนี้มีแม่พวงเพชร ภูลผลงาม ประธานสภาเทศบาลนคร เป๋นนครสวรรค์นั่นแหละ สภาเทศบาลแม่โป่ง เปิ้นบริจาคเป๋นเงินสด ทำบุญถวายหื้อกับ อันส่วนบุญกุศลหื้อกับอาจารย์สมบุญ ภูลผลงาม เป๋นเงิน 3,000 บาท แม่น้อยบุญยวง ถวายมาแล้ว 2,000 บาท และส่วนตั๋วตุ๊ลุงนี่ 5,000 บาท ก๋องทุนตึงหมดเอาฮอมไว้ตี้กรรมการประปากับป้ออาจ๋ารย์ไกรวัฒน์ ถ้าเปิ้นบริจาคต๋อนเจ๊าต๋อนเย็นตุ๊ลุงก็ฮ้องเปิ้นขึ้นมาเก็บเอาโดยบ่ต้องเก็บไว้ส่วนตั๋ว อันนี้ต๋ามเจตนาศรัทธาตี้จะจ้วยฮอมจ้วยบริจาค ตี้ปวารณาไว้ก็มีรองนายกป้อนิคม แม่สำรวย ดวงทิมา ตำบลแม่ปูคา ท่านนายกสว่าง ตาแสงน้อย พร้อมกับตึงทีมงานของสภาเทศบาลแม่ห้วยเงิน เปิ้นปวารณาว่าจะขึ้นมาบริจาคจ้วยตุ๊ลุง แต่ตี้ฮับปากแหมรายนึ่งตี้แจ้งมาก็คือท่านพระครูสังฆรักษ์วัฒน์ ทิติญาโณ หรือตุ๊เจ้าเบิ่ม เลขาเจ้าคณะตำบลแม่โป่ง แม่ห้วยเงิน วัดม่วงโตน ถาวรรังสี โทรศัพท์หาตุ๊ลุงละ ตึงหมดตึงเสี้ยงขอลำเลียง นำเรียนแล้วก็ขอนิมนต์ท่านเจ้า จ้วยประกาศงานบุญนี้เนาะ ถ้าพร้อมเมื่อใดเมื่อใดแล้วเฮาจะเจาะมานะ เอารวบรวมเงินตึงหมดนี่ประมาณ 120,000 ก๋านเตสน์ก๋านธรรมในก๋างพรรษานี่ตุ๊ลุงจะสละหื้อกับก๋องทุนเจาะน้ำบาดาลในวัดนี่อะเนาะ เพราะตึงวันนี่เฮาไปขอเปิ่งบุญจากวัดห้วยบอน วัดใหม่มงคลชัยหมู่ตี้ 3 ปัจจัยตลอด 3 ปี๋ตี้ตุ๊ลุงอยู่นี่น้ำมันจะขาดขาดเกินเกิน เฮาจะปั๊มขึ้นแท่งใหญ่ของประปาหมู่บ้านเนาะ ก็ขอจ้วยกั๋นแก้ไขปัญหาเรื่องนี้ร่วมกับนายกเทศมนตรีประยูร ตริโย เพราะก๋านขออนุญาตจากทางหลวงนี่มันขั้นต๋อนมันยาวอะ เปิ้นมาอู้กั๋นวันนั้น ประชุมกั๋นวันนั้น ครับผม อยู่ปะหลวงเนาะ ก็ขออนุญาต ครับ ตุ๊ลุงเน่อ ขออนุญาตท่านพระครูบรรยงเน่อ ท่านพระครูอภิวัฒน์ สาธุ คณะวิกรมด้วยเนาะ แต่สถานีทุกสถานีขอตุ๊ลุงจ้วยบอกข่าวป่าวประกาศงานบุญเจาะน้ำบาดาลน้ำลึกเป๋นบ่อแก้วกิ๋นเย็น ขุดน้ำบ่อก่อศาลาจ้วยกั๋นหื้อได้บุญด้วยกั๋น ได้กิ๋นตึงหมู่บ้าน ได้กิ๋นตึงวัด ได้ใจ๊ตึงวัด ได้ใจ๊ตึงบ้าน ขออนุโมทนาบุญเน่อ สาธุ น้ำคือจีวิตเน่อ ลงเน่อ ไปเจาะไปฮอมกั๋นได้เนาะ ตี้หลวงพ่อมานิต ค่อยประกาศหื้อเปิ้นเนาะ เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง โอ้ อันนี้แม่ศรีทอนเนาะ แม่ศรีทอน หนองบัว ไชยปราการ ฟังเจ้าแล้วเนาะ เออ หลุดไปแล้ว หลุดไปแล้ว เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง แม่สุแก้ว ศิลาพร ศรีเตี้ยเด้อ เอา ฟังเพลง ฟังธรรม ตวยตุ๊ลุงตั้งแต่เจ๊า ตื่นตั้งแต่ตี 2 ตื่นเจ๊าแหละ เจ้า ติดต๋ามตลอดเน่อตุ๊ลุง แม่สายพิณเปิ้นก็มาแล้วเนาะ เออ ซอไปแล้วเหรอ โอ้ แม่สายพิณกัลยาน่ะ เปิ้นซอม่วนแต๊ โอ้ กึ๊ดเติงเนี่ยเปิ้นเหมือนกั๋นเน่อ เจ้า ยินดีเน่อ ตุ๊ ลุงเป๋นตั๋วแทนเน่อเจ้าเน่อ แม่สุขแก้ว ศรีลาภรณ์เน่อ อันนี้เปิ้น ติดต๋ามตลอดเน่อตุ๊ลุงเน่อ สาธุเจ้า ศรีลาภรณ์เนาะ เจริญปอน ไหว้สาเจ้า เออ แต่ลุงโอน เดี๋ยวก่อนเน่อ ลืมไป 089-955-6506 ลืมบอกเบอร์ ลุงโอนเนาะ เจ้า ยายอวน ฟังเจ้าละก้า เจ้าแล้ว เจ้าว่าเพลงละ เออ เปิ้นเล่าขวัญอะได้ยินอยู่ก้า เด็กหญิงอวนตอบสิ มันมีตั๋วเคี้ยวน่ะ สุมาลุงโอนน่ะ อยากเป๋นหยังอะ ม่วนลิ ปฏิว่าละ ก็ได้โชว์แล้วม่วนเลยนะ เออ เออ วันนี้แต่ เด็กหญิงอวน เออ ลุงโอนนี่อารมณ์ดีนะ มีโขด มีเกลียด มีกิเลสโทสะสักอย่าง เออ กิ๋นไปตานไปเนาะ ลุงโอนเนาะ วันนี้แต่ไปงานบุญตางใด วันนี้อยู่บ้านเนาะ วันนี้อยู่บ้านจ้ะ เออ ไปไหนก็ต๋ามเน่อ จะไปขาดเน่อ ใส่ถุงมือเน่อ เออ ใส่แมสกับ เกี่ยวกับถุงมืออยู่ เออ จ้ะ ยินดีลุงโอนเน่อ สาธุ เจ้า โธ่ ลุงโอน เออ ลุงโอนนี่เข้าหาอันพระเณรหลักมันได้ด้วย จรมาตางข้าง เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง โอ้ วันนี้ตื่นตี 4 ได้ฟังเพลงสักกำ เออ หลับดีเนาะ กิ๋นยาหมอด้วยเจ้า อ๋อ จะขออ่านเป๋นข่าวนิดหน่อยนะเจ้า ขออนุญาตนะเจ้า วันละปริศนาธรรมะ ปู่จะเล่าปั๋นปัญหาสำคัญนั้นมีสี่ข้อ คือสี่คนหาม สามคนแห่ หนึ่งคนนั่งแค่นอ เป๋นนายจ่ายใจ๊ สองคนปาไปเข้าดงป่าไม้ มีทางแวะได้สองตาง ขอเสลยไว้ผู้ได้สะสาง ที่สี่คนหามวาง คือธาตุสี่เจ้า ดินน้ำลมไฟได้ลมกั๋นเข้า เป๋นร่างก๋ายเฮานี้แหละ สามคนแห่นอ ขอดัก ปู่ขอบอกแนะ คดไตรลักษณ์ได้ทุกคน สามอย่างแห่นั้นมีทุกแห่งหน บ่ว่าสัตว์คนจมพูโลกใต้ พบอนิจจังแต๊เหย ลงเอย จีวิตเจ็บเป๋นเมื่อยไข้ต๋ายลง เติมมีเงินล้าน โต้ทุกแห่งหน เวลาต๋ายลงเอาไปบ่ได้ เป๋นอนัตตาธรรมดานั้นไซร้ ทรัพย์สินอันใดเบาบาง หนึ่งคนนั่งแค่แห่เหมือนเจ้าจ๊าง ใจ๋กึ๊ดสร้างนำไป คนดีคนร้ายมันอยู่ตี้ใจ๋ เมตต๋าจังไรไร้ดีทุกห้อง สองคนปาไปบาปบุญตี้ข้อง เจตนาตี้ทำก่อนนั้น เจตนาตี้ทำก่อนนั้นเจ้า จบแล้วเจ้า สาธุ ขอบคุณตุ๊ลุงนะเจ้า เจริญปอน กราบไหว้สาเจ้า อ้าว 089-955-6506 เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่พินเนาะ เจ้า ฟังแต่เจ๊าแล้วแม่เจ้า แม่พินป่าแดด อ๋อ ฟังงานผ่องศรีแต่เจ๊าละ เออ ด่วนพิศวาสนะ เออ ด่วนพิศวาส ผ่องศรีวรนุช เออ พูกก็ฟังแถมเนาะแม่เนาะ เจ้า ไหว้สาเจ้า สา ธุ พูกยังมาอยู่วันศุกร์พูกนะ โอ้ เมื่อคืนแล้วก็ฟังอาจ๋ารย์พระครูเขาเปิ้นอู้กั๋นก็ม่วน โปดโต้ เปิ้นอู้กั๋นถ่องกั๋นดีแต๊ เจริญปอน ไหว้สาตุ๊ลุง โอ้โห มาแล้ว คณะผู้ฟังรุ่นอาวุโส ป้อบุญตัน ฟังตลอดนะท่านเนอะ วันนี้โธ่สุดยอดนะท่านนะ ธรรมะบรรยายวันนี้ถูกต้องดีโธ่ เออ ถามตุ๊อุ้ยนี่เน็ตได้กะ เข้าใจ๋ดี ก๋ำลังใจ๋นะท่านเนอะ โอ้ ขอบคุณป้อนักๆ เนอะ ครับ ไหว้สา สาธุ มื้อไหนเปิ้นมาหยอดได้กำนึ่ง เอิ้นป้อน้องพ่อครูโอนด้วยเนอะ พ่อครูโอน แม่บัวพัดก๋างหงส์ด้วย แม่บัวพัด แม่นางโอนบุญตุย หลานยายพลอยดอยสะเก็ดว่าจะได้ เจริญปอน ครับ ไหว้สาครับ โอ้ ตุ๊ลุง มาแล้ว อันนี้ปี้น้องเมืองฝาง ป้อน้อยบุญปัน โอ้ ฟังม่วนแต๊เนาะ เพลงก็ม่วนเนาะ ป้อน้อย ฟังหาตุ๊ลุงตลอดเวลาเน่อ โอ้ ดีแล้วก่ะ สิบหลับไปอะเนาะ ฝันว่าจะเปิดซองเปิดตุ๊ลุงว่ะ แต่ไม่โจกเน่อ เปิดซองตี้บริจาคเปิดตุ๊ลุงไว้ว่ะ โอ้ โอ้ นั่นน่ะ มันเถิงเฮาฝันน่ะ มันคือว่า อย่างตุ๊ลุงก็เกยฝันน่ะ ฟังอาจ๋ารย์พระครูอภิวัฒนวิกรมน่ะ เปิ้นอู้ไปอู้ไป เฮาก็อยู่ในฝันน่ะ อยู่ในฝัน อยู่ในตุ๊ลุง เปิดซองเปิดตุ๊ลุงว่ะ โอ้ ไป แล้วก็ตุ๊ลุงไปเทศน์ธรรมไหนมา โอ้โห ฮะ เปิดซองด้วยว่ะ ได้หลาย ได้หลาย กราบไหว้สาตุ๊ลุงเน่อ ฟังหาตุ๊ลุงอยู่ สาธุ ขอบคุณป้อน้อยเน่อ ป้อน้อยบุญปั๋น มโนคร อันนี้รุ่นอาวุโส ปี้น้องเมืองฝางเน่อ เสาหิน ฝาง เอาเข้ามาแถม 0899556506 เมื่อแลงบึดก็มาอยู่เน่อ บ่าย 3 นะ อ้าว ยายพร เจริญพร ก่อนเอาไว้ต๋อนแลงเน่อ เจ้า นมัสก๋านเจ้า ยายพร ฮะ ร้องวัวแดงอยู่ข้างก๋ำแปงวัด อาจ๋ารย์ไม่ออกอยู่ก่อ ออกก่ะ ออกก่ะ บึดเกียมก่อนไว้เน่อ ต๋อนแลง จ้ะ เดี๋ยวนี้มัน เวลามันก็สั้นสิดหน่อย ร้องวัวแดง เจ้านี่มันบ่ตันเนาะ ฮะนะ เจ้านี่มันเต้น มันเต้นหลง เป๋นหยัง สันก๋ำแปง เวลามันนัก แลงบึดก็เอาเต็มตี้ ฮ้องเพลงก็ได้ลูก คุณหมอคะ ก่อนฮ้องเพลง ก่อนฮ้องประกวดย่ะ ร้องวัวแดง กราบไหว้สาในเมตตาบารมีธรรมหลวงป้อพระครูวิมลญาณประยุทธ์เน่อ หลวงป้อเจ้าคณะอำเภอสันก๋ำแพง จังหวัด เจ้านี่ฟังเพลงแต่โน่นเนาะ อ๋อ เพลงม่วนเหรอ ฮะ พอดีจะเอาเล่าจ๋าตำกำเวลาหมดไปก่อน เพลงมาเก่าแล้วล่ะ เพลงเก่าม่วนนะ อ้อ คุณหมอคะ นะกะ ฮ้องจ๋า แน่หรือปี้จ๋า วันนี้ยายพรเหมือนไหนเนาะ อยู่เฮือนน่ะเน่อ ใส่แมสเน่อ เจ้า แลงบึดปะกั๋นเนาะ โจคดีเน่อ เจ้า โจคดี โจคดี สวัสดี กู๊ดไนท์ บึดเกียมก่อนไว้เน่อ บึดเกียมก่อนไว้เนาะ ยายพร เจริญปอน สาธุโย โอ้ หลวงอิน หลวงอินมาแล้ว สะเมิงแม่สาดเนาะ สะเมิงฟังอยู่หลายคนอยู่เน่อ แม่อุ๊ยท่าก็เปิ้นชอบฟังตุ๊ลุงอะ แต่เปิ้นบ่จั่งโทรอะ ก็แม่เป๋นตั๋วแทนเนี่ยก่ะเนาะ เจ้า เจ้า แม่สาด ฟังตุ๊ลุงโน้นเนาะ แม่สาดสะเมิง เจ้า แม่อุ๊ย แม่อุ๊ยก็อู้เมืองก็ตั๊กแตงนะ ลูกก็อู้เมืองอะ อ๋อ ดีก่ะ เจ้า อันหลวงอินนี่เป๋นลื้อเนาะ เป๋นลื้อ เจ้า ตั๋วตุ๊ลุงนี่เป๋นยอง ลูกก็เป๋นคนเมืองหมด ก็อู้กับลูกก็อู้เมืองนั่นแหละ ลื้อกับยองก็ปี้น้องกั๋น เจ้า เจ้า ลื้อหลวงก็มาเต๊อะเนี่ย ยินดีหลวงอินเน่อ อุ๊ยอินเน่อ 80 ปี๋แล้ว สาธุ โอ้ พุกก็มาอยู่ พุกก็ฟังแถม พัดศุกร์เสาร์เนาะ พัดศุกร์เสาร์เนาะ เจ้า เจ้า เอาเข้ามาใหม่เน่อ เข้ามาใหม่ สายเจ้า 619 เจริญปอน เจริญปอน ติดแล้ว ไหว้สาครับลุง ตังใดจ๊ะ ป้อออก ป้อหนาน ป้อหนานปาน โอ้ บ้านดอนชัย ป้อหนานปาน ป้อยม ป้อตุ๊เจ้าเปิ้นมาแล้ว ป้อหนานมาแล้ว ครับ ป้อหนานปาน บ้านดอนชัยเนาะ ครับ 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 ดอนชัย ก๋ำลังใจ๋ตุ๊ลุงเน่อ แม่ทา โอ้ ขอบคุณป้อหนานนักๆ เน่อ ตี้โทรมานะ ครับ ครับ วันนี้จะไปเป๋นปู่จ๋ารย์บ่ ฮั่น ขึ้นบ้านใหม่ ขึ้นบ้านนะ โอ้ ดีแล้ว ดีแล้ว สืบชะตา โอ้ งานเข้าลูก เป๋นตี้คอยได้ สืบชะตาครับ ครับ ขายก่อนครับ ดีแล้ว ดีแล้ว จ้วยเหลือสังคมไปนี่ เป๋นผู้นำตางศาสนาด้วยเนาะ ครับ ครับ อิมานิ ยังภันเต นะ ไอ้พรหมนี่ ครับ ครับ ขอบคุณป้อหนานนักๆ เน่อ ป้อหนานเน่อ ขอบใจตุ๊ลุงเน่อ สาธุ ครับ ผู้ก็โทรมาแถมป้อหนาน อันนี้เปิ้นอยู่ดอนชัยปู้นเน่อเนาะ ดอนชัย น้องเบล ครับ กราบไหว้สาตุ๊ลุงที่เคารพนะครับ วันนี้ น้องเบล เอาไป วันนี้ฟังตั้งแต่เจ๊าแล้วนะครับ ตุ๊ลุงครับผม ดีก่ะ ฟังตั้งแต่เพลงมาแล้ว ตี 1 ครึ่งมาแล้วนะครับ โอ้ ตื่นเจ๊าแต่ว่าแต๊ เดี๋ยวก็จะไปก๋านแล้วนะครับ ตื่นเจ๊าได้หลาย ตื่นขวายได้น้อยนะครับ แม่นอะ แม่นอะ ครับ ไหว้สาครับ ฟังไป อ้าว ชัดเจน ขอบคุณ ดีครับผม ลุงวัด ลุงวัด เข้าใจ๋เว้ยเน่อ น้องเบลเปิ้นจะไปก๋านแล้ว ลุงวัด ลุงวัด โชเฟอร์ เจริญปอน เจ้าตุ๊ลุง อ๋อ แม่ศรี แม่จันศรีอะ ต๋าเจ้า โอ้ ดังก่อยไปเน่อ แม่ต๋า แม่ต๋าใน แม่ต๋า ฟังตลอดเลยเจ้า แม่ต๋าใน ฟัง ฟังกั๋นเปิ้นเจ้า เออ แต่นั่นเหรอ แจ้ห่มเนาะ เจ้า สายนักเนาะ เออ พยายามกดเอาไปละความเป๋น เตี้ยตก เออ เต็ก เออ นั่นกะ ก๋ำลังใจ๋ตุ๊ลุง ยินดีเน่อ สาธุ เอิ้นไปตางปี้อ้ายหอมคุณเน่อ ปี้อ้ายใต้โหเฮา เกยไปส่งตุ๊ลุง ปี้อ้ายบรรจง กันทวงศ์ ปี้น้องน้ำดิบเหนือ ตั๋วแทนเน่อ น้ำดิบเหนือ เจริญปอน พระเจ้าตุ๊ลุง แม่นางอ้วนมาแล้ว แม่นางอ้วน เจ้า ร้องก๋องข้าวเนาะ เจ้า ก่ำลังฟังอยู่เน่อเจ้า เออ ดีก่ะ ร้องก๋องข้าวสันก๋ำแปงเนาะ เจ้า ยินดีแม่นางอ้วนหลายๆ เน่อ เจ้า เออ อยู่ดีมีสุขเน่อ เป๋นก๋ำลังใจ๋หื้อเน่อ เจ้า สาธุ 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 วันนี้ตื่นมาก็ตื่น ก็ตื่น เออ ไปเป๋นหยัง หลับดีน่ะก็ดีแล้ว หลับได้เป๋นดีเน่อ ดีแล้วนอนหลับ ตุ๊ลุงว่าน่ะ วันนึ่งหลับดีแต่ โอ้ สะดุ้งตื่นเนี่ย โอ้ เป๋นว่านาฬิกาปลุกละ ตางดอยซิวลอ ปี้น้องดอยซิว เจริญปอน กราบนมัสการครับผม เออ มาแล้ว อาจารย์นิพนธ์ นึกว่าไม่มาอีกแล้วไง ครูบาครับ ครับ ผมกดกี่ครั้งรู้ไหมครับ ฮะ กดกี่ 32 ครั้งนะครับ เห็นเบอร์อยู่นะ เห็นเบอร์อยู่อะ ครับ 32 ครั้งนะครับ อ๋อ ที่มันขึ้นโชว์นี่ครับ ดู โอ้ เอ๊ะ ผมอยากได้เบอร์ของแม่สายพิณ กัลยา เออ นะครับ ผมไม่ได้ล็อกไว้สักเบอร์อะ ผมไม่ได้ล็อกไว้สักเบอร์น่ะ แต่จำสองตัวสุดท้าย สามตัวสุดท้าย อ๋อ ครับ แม่สายพิณกับแม่น้อยครับ พรุ่งนี้ ครับ พรุ่งนี้ให้โทรมาใหม่เน่อ อันแม่ ครับ แม่สายพิณ เดี๋ยวผมโทรหลังไมค์เนาะครับเนาะ เออ เออ แม่สายพิณโทรมาใหม่ แต่บุตรผมพูกนะ เพราะ ครับ พระครูบาช่วยหานิทานเรื่องที่พรหมสององค์ทรงทูลถามสมเด็จพระสัมมาสัมพุทธเจ้านะ อ๋อ ครับ ครับ ว่าพรหมองค์หนึ่งอะ ทำไมอยู่วิมานใหญ่ๆ แต่มีวิมานเดียว อีกองค์หนึ่งนะ เนี่ย มีวิมานเล็กๆ แต่กระจัดกระจายรอบๆ นะ ผมอ่านได้เจออยู่นะ อ๋อ แต่ผมหาไอ้ตัวเทศน์ธรรมไม่มีนะ แต่ผมจะเขียนกลอนถามก็แล้วกันเนาะ ครับ ครับ อ๋อ ทำบุญใหญ่แล้วทำไมมันมีน้อย ทำจ้อยร่อย คอยผสมบ่มราศี ทำบุญใหญ่ได้บุญใหญ่ ใช้บุญมี ทำหลายที่บุญหลายทางไม่ว่างวัน พรหมสององค์ทูลถามองค์พระทรงเดช พระนเรศไขปัญหาพาสุขสันต์ ว่าพรหมใหญ่วิมานใหญ่วิไลวรรณ ทำไมมันมีหนึ่งเดียวไม่เกี่ยวใคร ส่วนพรหมหนึ่งนั้นหรือถือหลากหลาหลายหลาก ไม่ลำบากทำน้อยๆ เหมือนรอยไถ เมื่อมีน้อยก็ทำน้อยค่อยทำไป บุญไม่ใหญ่แต่มันมาก ไม่ลำบากเลย เนี่ยครับ ครับ ทำมาก ทำใหญ่ได้ใหญ่ ครับ ทำน้อยได้น้อย แต่มันมากครับผม ครับ ก็เลยอยากกัน พอดีเจอก็ได้อ่านมาก็เขียนไว้งั้นนะครับ เออ ถาม ดีแล้ว ถาม ดีแล้ว ครูบายองหน่อย ถ้ามีก็เอามาเล่าให้ฟังกำเนาะ จะได้เซาะหากัน ว่าพรหมสององค์ทำไมมันอยู่คนละทิศคนละทาง คนหนึ่งใหญ่คนหนึ่งน้อย คนหนึ่งใหญ่แต่อยู่นิดเดียว คนได้น้อยแต่อยู่เวียดๆ วันๆ อย่างคนมีเมียหลวงก็มีเมียน้อยเนาะ มันมีเวียดๆ วันๆ กั๋นนะ ครับ นมัสการหลวงพ่อ สาธุ หลวงพ่อมา สายมาหรือยัง ครับ ไม่รู้นะครับ ไม่มา ไม่มา เต็งอยู่ เต็งอยู่ สาธุ เจริญปอน สายสุดท้าย เจริญปอน ไหว้สาเจ้า แม่อยู่ไหน แม่เจ้า อู้เป๋นลาวลืมไป อ๋อ แม่อุ้ยนง อุ้ยนงเจ้า อุ้ยนง ความจริงจะเปิด แม่ครูนงรักอะเจ้า เออ นะ แม่ครูฮู้จักละ เออ แม่ครู เออ อันจะเปิดสายตั้งแต่อันว่าจะเปิดอันกำนันอันนั้นฮ้องเพลงฟังเนาะ หยุดเจื้อเปื้อชาติมาเมินละ แล้วก็คนตี้เปิ้น ตะกี้ก็มีตึงจ้อยตึงซอตึงหยังหมดเนาะ ครับ เออ ก็ดีใจ๋ตี้ว่า เราได้ฟังตลอดนะ วันนี้มันตื่นจับยามเนาะ ก็เลยกึ๊ดหา ได้ดีก็เปิดได้จับยามก็ตรงนี้ล่ะ ฟังเพลงแม่อุ้ย แม่อุ้ยจะเปิดต๋ำนานอันน้องเดี่ยวฟังนะ ผิดถูกอย่างใดว่า เออ เอาเลย เอาเลย ขอ เป๋นเวลา เปิดต๋ำนาน เวลามันพอละ 1,300 กว่าปี๋ แม่จอมเทวี กูพระเจดีย์ตี้วัดดอยน้อย พร้อมเจดีย์โขง ตี้คงเคียงคู่อยู่ดอย สลับก้อนหินใหญ่น้อย ร้อยเรียงน่าอัศจรรย์ พระธาตุสีทอง แงนมองเพิ่งเพิ่งน้อยทำลัง ช่างมีมนต์ขลัง พลังศักดิ์สิทธิ์บนนั้น กราบไหว้สา กราบสักการะ ขนลุกขนชัน สัมผัสถึงสายสัมพันธ์ คงเป็นลูกหลานมาร่วมพลานบารมี วัดดอยน้อย อยู่กลางยอดดอยรอยต่อ อำเภอดอยหล่อ เก๋ณฑ์คีดีกว่า ขึ้นดอยมันอีกเนาะ อ้าว วัดดอยน้อย อยู่กลางยอดดอยรอยต่อ อำเภอดอยหล่อ เขตติดต่อป่าซางลำพูน เดินทางต่อไป จากเชียงใหม่ถึงสายลำพูน ยินดีต้อนรับนักบุญ มาร่วมบุญทานบารมี ตี 3 ตี 4 เปิดสถานีฟังตุ๊ลุงยอง นักเทศน์เสียงทอง จื้อเสียงดังก้องทั่วฟ้าธานี ตั๋วจริงเสียงจริง วัดดอยน้อยจามเทวี ต้อนรับญาติโยมที่มีจิตศรัทธามาร่วมสร้างบุญ ต๋อนแรกเปิดต๋ำนานนี่มันพาย เอาแล้ว ออกมาเนาะ เจ้า เออ ลูกหลานถามครูบา แต่พอมาขึ้นดอยแล้วมันอิด เออ ขอบคุณแม่ครูหลายๆ เด้อ เออ ฟังตุ๊ลุงมาตลอดนะ โอ้ ยินดีหลายๆ ตอน เนาะ ตอนบ่าย ครับ แลง คือพอว่า แม่อุ้ย ค่าวก็ฟัง ซอก็ฟัง ก้อนก็ฟังกั๋นแล้วนี่เนาะ เอาแล้ว เออ ก็ดีใจ๋ จบเวลาพอดี แม่ แลงปุ๊กก็โทรมาทำเด้อ แลงปุ๊กตอนบ่ายนะ ก้อนว่ามื้อแลงก็ เออ ว่าต้องดูโอกาสเนาะ ขอบคุณหลายๆ เนอะ ไหว้ สาเจ้า สาธุ เป๋นก๋ำลังใจ๋ตลอดนะเจ้า ขอบคุณอุ้ยนงเนอะ แต่ตอนนี้ แม่ครู หยุดเจื้อเปื้อชาตินะเนาะ เจ้า เจ้า อ้าว ตุ๊ลุงขอหยุดติไว้เต้าอี้ก่อนเนาะ ตะโทนสายกั๋นเนอะ ยายน้อยกาดนัด สายแหลก สายตี้สอง แม่สายพิณ กัลยา นะ ตรงสานดอนใจ๋ปู้นเนอะ เปิ้นมาซอ แม่สมผัส แม่ย่อยสันทราย หลวงพ่อมานิษฐาวโร สำนักสงฆ์ฮอมพระพุทธเจ้า เจาะน้ำบาดาลนะโยมเนอะ มาจ้วยกั๋นฮอมหลวงพ่อมานิษฐ์ตวยนะ แม่ศรีธร หนองบัว ไชยปราการ แม่สุแก้ว ศรีลาภรณ์ ยายอวน กิติลังกา แม่สายทอง ธัญญาแก้ว แม่พิณ ป่าแดด ป้อนั้น ป้อบุญตัน ป่าไร่ สามหยอดเนอะ ป้อน้อยบุญปั๋น มโนคร ฮะ เสาหินฝาง ยายพร ร้องวัวแดง สันก๋ำแปง เจียงใหม่ แม่อุ้ยอิน แม่สาบ สะเมิงเนอะ ป้อหนานปัน ดอนใจ๋ บ้านแม่ทาปู้นนะ บ้านดอนใจ๋แม่ทา น้องเบล แม่ต๋า แม่ตัน ในแจ้ห่ม ลำปาง แล้วก็แม่อุ้ย แม่นางอวนนะ ร่องกองข้าว อาจ๋ารย์นิพนธ์ วัดพระธาตุดอยสะเก็ดนะ แล้วก็สุดท้ายสายตี้ 19 อุ้ยนงเนอะ แม่อุ้ยนงรักเนอะ เปิ้นก็มาฮ้องเพลงหื้อฟัง ขอบคุณกู้เสียงกู้สายนะโลงเนอะ ผู้ก็มาปะกั๋นแถมใหม่ ตุ๊ลุงอู้ผิดอู้ถูกก็ขอสุมาอภัยตวย แล้วก็ใผตี้ซื้อตี้โทรบ่ได้ก็บุกตั้งใจ๋แถมใหม่เนาะ แลงบึดแถม 3 โมง แลงบึดแถมนะ ขอบคุณสถานีกู้ส่องตวย อ้าว จากลาศรัทธาไปก่อนเนอะ อยู่ดีมีสุข อายุหมั้นขวัญยืน มีโจคมีชัย วันนี้สมปรารถนาทุกท่านทุกคนเนอะ วันนี้วันโจควันลาภเนาะ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง